నమస్కారం ఎన్ఎస్టీవీ న్యూస్ కి స్వాగతం. నా పేరు సంధ్య. ముందుగా వార్తల్లోని ముఖ్యాంశాలు. వేమూరు నియోజకవర్గ శాలివాహన సంఘం ఆధ్వర్యంలో జంపాని గ్రామంలో పద్మాల అంకాలమ్మ తల్లి దేవాలయంనకు భూమి పూజ నిర్వహించినట్లు మామిళ్లపల్లి వెంకట సుబ్బారాయ శర్మ ఆదివారం తెలిపారు. గుమ్మడిదల లక్ష్మి శ్రీనివాసరావు దంపతుల పూజలో పాల్గొని గత 200 సంవత్సరాల ఉన్న దేవాలయం శిథిలావస్థకు చేరడంతో నూతన ఆలయ నిర్మాణానికి సంఘీలందరూ కలిసి భూమి పూజ చేశారు. ప్రచోదయాత్